제가 생각할 때 가장 중요한 점은 체온, 즉 열이 나느냐 여부입니다. 열이 나는 경우 코와 구강 내부에 균이 있을 수 있고, 이런 염증 상태에서 수술하면 감염 위험이 높아질 수 있습니다. 수술 후 감염 예방을 위해서 수술을 연기하는 것을 고려해 보아야 합니다. 콧물, 코막힘이 있다면 증상에 따라 결정합니다. 보통 심해졌다가 가라앉는 추세라면 수술을 진행합니다. 하지만 갑자기 심해지거나 오랫동안 낫지 않고 지속되는 경우는 다른 검사를 먼저 시행하고 수술을 진행해야 합니다. 그리고 기침, 재채기가 심하다면 수술을 미루는 것이 좋습니다. 수술 중에 기침 등으로 심하게 움직이는 경우 수술 도중 위험할 수 있고, 수술 후에도 재채기를 할 경우 출혈이 생기고 봉합 부위가 벌어질 수도 있습니다. 이러한 경우 개인이 판단하기 힘들기 때문에 반드시 담당 의사와 상의하고 결정하는 것이 좋습니다.